안녕하세요 식감 좋은 도토리묵은 간장만 찍어 먹지 말고 이렇게 만들어 드셔보세요 간편하면서 고급스러운 도토리묵 무침을 만들 수 있습니다 도토리묵을 한입 크기로 썰어 주세요 파는 작게 썰어 줍니다 김치는 심지를 잘라내고 0.5cm 너비로 썰어 줍니다 잘 익은 묵은지로 만들수록 맛있게 드실 수 있어요 김을 구워주세요 조미김을 바로 사용해도 좋습니다 김치, 진간장 1큰술, 식초 1큰술, 올리고당 1큰술, 참기름 1큰술, 고춧가루 1큰술 넣고 버무리세요 도토리묵 넣기 전에 김치에 양념하면 김치 짠맛도 줄어들고 감칠맛이 높아져서 도토리묵 넣고 무쳐냈을 때 훨씬 풍미가 좋답니다 도토리묵 파 넣고 버무립니다 김을 손으로 대충 뜯어 넣어주세요 김을 넣으면 향이 고급스러워집니다 깨 반큰술 넣고 버무리면 오늘 요리 끝 도토리묵 김치 무침 레시피는 여기까지 시청해주셔서 감사합니다 다음에 또 만나요 have a look at 볼 영상 Rich is New Mexico